안녕하세요. 장사유압장작도끼입니다. 오늘 여러분들께 그 장작 공장용 기계를 한 대를 소개시켜 드리려고 합니다. 간단한 그 기계 구조에 관련된 것과 부수적인 것들 이제 설명을 드리고요. 장작을 이제 패는 모습의 그 동영상을 이제 보여드리겠습니다. 일단 이 기계는 그 가정용은 아니고요. 장작 공장 업소용 기계로 제작이 된 것이고, 그 재원상으로는 지금 이 현재 이 기계 모델은 SSL-J 100에 600B라고 하는 기종이고요. 그 실린더 압력은 그 유압 압력 설정에 따라서 이제 다소 차이가 있지만은 12톤에서 13톤이 나오는 겁니다. 그러니까 그 가상적으로 그냥 막 업시켜서 말씀드리는 건 톤수는 아니고요. 실제적으로 그냥 유압 공식으로 나왔을 때 그 톤수고요. 그리고 이 기계의 특징은 좀 여러 가지가 있는데 한 가지씩 소개를 시켜드릴게요. 일단은 이 기계는 날을 광폭 십자날이라는 게 지금 장착이 되어 있는데, 이 기계는 날 폭이 40cm입니다. 40cm. 그러니까 절단목 40cm까지는 한 번에 다 작업이 가능하게끔 날을 크게 키워놓은 거고요. 그리고 그 폭이 30cm짜리 일자 광폭날을 같이 이제 그 교체하면서 쓸 수 있게끔 구조로 되어 있고요. 그리고 작동 방식은 솔레노이드 전자식 그 타입이라, 여기 보시면은 이제 페달로 상하 따로따로 이제 작동이 되게끔 이제 되어 있고요. 그리고 또 한 가지 이 기계의 특징은 뭐냐면은, 일단은 유압 펌프가 두 개가 들어가 있습니다. 트윈 펌프입니다. 지금 보시면은 여기 유압 펌프가 지금 요게 하나, 둘. 요거는 호출량이 11cc 펌프고요. 그리고 요거는 21cc 펌프입니다. 그래서 합이 31cc를 토출할 수 있는 펌프가 장착이 되어 있습니다. 원래 이 31cc를 토출하려고 그러면은 압력을 150에서 160kg 유압 압력을 올릴 경우에는 이 모터가 한 15마력 정도의 모터가 사실 올라가야 되는데, 이 모터는 현재 7.5마력이 올라가 있습니다. 그러면은 31cc 펌프의 7.5마력은 일반 블록을 사용했을 때는 도저히 그렇게 만들면 안 되는 거죠. 왜냐하면 모터의 마력수가 너무 딸리기 때문에 기계가 제 힘을 쓰지도 못하고 고장이 빈번하게 날 수가 있죠. 근데 왜 31cc 펌프에 7.5마력 모터를 걸었냐? 그 숨은 비밀은 이 바로 블록이 있습니다. 이 블록은 일반 블록이 아니고요. 온로드 블록이라 해가지고 그 두 개의 펌프에서 나온 그 압력을 갖다가 양쪽의 블록에서 한 개의 블록이 멈춰지만 이 안에 회로도가 양쪽으로 분산이 되어 있습니다. 그래갖고 힘을 쓸 때와 쓰지 않을 때의 그 유량을 갖다가, 힘을 쓰지 않을 때는 유량을 전체적으로 실린더로 보내고, 힘을 쓸 때는 유량을 큰 펌프에 있는 21cc 펌프는 탱크로 리턴을 시키고, 작은 펌프에 있는 유량만 실린더로 올라가게끔 그 구조가 그렇게 되어 있습니다. 그래서 여기 보시면은 릴리프 밸브가 이쪽에 하나 있고 오른쪽에 또 하나 있습니다. 자세히 좀만 보시면은, 요거는 고압용 릴리프 밸브고요. 그리고 요거는 저압용 릴리프 밸브입니다. 해서 요 저압용은 유압 압력이 지금 현재 70kg에 세팅이 되어 있고요. 그리고 고압용은 현재 제가 180kg에 세팅을 해놨습니다. 그렇기 때문에 70kg 세팅 이하의 힘을 실린더에서 받았을 때는 두 개의 토출량이 다 실린더로 가고요. 70kg 이상 오버되는 그 압력을 받았을 때는 21cc의 펌프는 바로 탱크로 오일을 우도시 시키고요. 11cc의 고압만 실린더로 올라가게 되어 있는 구조입니다. 그렇기 때문에 7.5마력 모터로도 원활하게 압력 200kg까지 충분하게 올릴 수 있는 그런 구조로 되어 있습니다. 그렇기 때문에 저마력의 모터를 사용하기 때문에 전기료도 적게 먹고, 추후에 이제 그 모터 수리하는 비용도 많이 절감이 될 수 있고요. 그리고 유지 관리비 전체적으로 이제 좀 비용이 적게 들겠죠. 그리고 성능은 15마력급 일반 유압 블록을 썼을 때와 동등한 이제 성능이 나오는 것입니다. 그렇기 때문에 이 제품은 힘도 세지만 펌프 토출량이 31cc이기 때문에 속도도 상당히 빠릅니다. 아마 지금 국내에서 장작 공장용 기계로 지금 출고되는 것 중에서 속도가 이거보다 빠른 거는 지금 거의 없는 걸로 알고 있습니다. 그리고
실린더가 지금 현재 이 제품은 그 모델이 SSL-J 100에 600B 기종이기 때문에 그 100에 600은 뭘 뜻하냐면요, 100이라는 앞에 숫자는 실린더 내경 지름을 얘기하는 거고 600이라는 거는 스트로크 행정을 얘기하는 겁니다. 그래서 600이면은 미리 단위이기 때문에 스트로크가 60cm가 상하로 작동이 되는 거고요. 그리고 100이라는 숫자는 실린더 내경인데, 이 실린더 내경은 10mm 차이만 해도 같은 압력이라 할지라도 그 실린더가 누를 때 실질적으로 내는 톤수 차이가 좀 많이 납니다. 예를 들어서 대략 한 160kg 정도 설정되어 있을 때 실린더 내경이 10mm만 커져도 2톤 이상의 힘이 좌지우지하게 왔다 갔다 합니다. 이 제품은 현재 지금 100mm 제품이기 때문에 지금 압력이 107, 80kg 설정해 놨을 때 대략적으로 한 12에서 13톤 정도 나오고요. 그리고 그 실린더 60cm가 상하로 움직이는데 걸리는 시간은 하강 속도는 한 5.3초 정도 보시면 되고요. 그리고 상승 속도는 한 3.5초 정도 보시면 됩니다. 자, 이제 제가 시범적으로 이제 기계를 작동하면서 이제 여러분들에게 움직이는 모습을 보여드릴 건데요. 실린더가 움직일 때의 그 속도 같은 거, 그리고 이제 나무가 어느 정도 굵은 것 정도까지 그 처리가 가능한지 그런 걸 이제 자세히 보시고요. 제가 그럼 일단은 지금 실험을 할 때 일단 밤나무를 제가 한번 먼저 뽀개 볼 겁니다. 근데 사실 경도로 따지면 밤나무는 참나무보다는 경도는 떨어집니다. 떨어지지만은 지금 제가 준비한 제품은 지금 이 제품인데 수령은 거의 70년 된 나무입니다. 수령은 거의 70년 된 나무고 나무 밑동 부위이기 때문에 나무가 상당히 지금 굵거든요. 그래서 사람이 들어서는 저 기계 위에 절대 올릴 수가 없기 때문에 제가 지게차에 올린 상태에서 나무를 올리고 나서 이제 뽀개는 모습을 보여드리겠습니다. 지금 현재 이 기계는요, 그 유튜브 동영상을 찍기 위해서 신제품을 만들어 갖고 한 번도 안 쓴 새 제품입니다. 지금 새 제품을 이번에 지금 영상을 찍기 위해서 한 대를 저희가 그냥 선정을 해가지고 영상물을 찍으면서 여러분들에게 이제 보여드리는 것이고요. 원래 이렇게 십자날 같은 경우는 날이 동시에 나무에 그 접지가 되는 부분이 길이가 많이 길기 때문에 길이만큼 그 압력에 필요한 힘이 더 많이 발생을 합니다. 근데 지금 이게 한쪽 방향이 40cm이기 때문에 십자이기 때문에 둘이 합하면은 80cm짜리 일자 날이 동시에 나무 전체 면을 찍는 거랑 마찬가지이기 때문에 그럴 때 상당히 많은 힘이 필요합니다. 근데 지금 이 나무는 저희도 아직 뽀개보지 않았기 때문에 어떻게 될지 모르겠습니다. 일단은 저희가 한번 시범을 해서 중간을 먼저 한번 그냥 뽀개 보겠습니다. 일단
고추나무라 해도 너무 굵기 때문에 지금 주변을 찍어보니까 안 나와요. 잠시만 집에 나무 사이즈를 한번 제가 보여드리겠습니다. 아, 지금 68cm가 나오네요. 네, 68cm. 좋지는 않은 상태인데 원래 이렇게 결이 나오는 나무들은 잘 뽀개지지 않고 힘이 많이 들어가거든요. 제가 지금 뽀갤 때 자세히 보신 분들 계실지 모르겠는데 제가 한 가지 꿀팁을 드리겠습니다. 원래 유럽 뽑기는 로드가 이렇게 싱글로 가이드바가 없는 형식일 때는 옹이 있는 절단목은 절대 도끼날을 한 번에 내리면 안 됩니다. 왜냐하면 여러분들 이렇게 보시다시피 이 나무를 보면은 속에 옹이가 있습니다. 근데 자세히 보시면 나무가 이렇게 꺾여 있습니다. 결이 이렇게 지금 일자로 똑바로 되어 있지 않습니다. 여기 이쪽 나무 비교해 보시면 자 보시면 확연히 차이가 나죠. 이렇게 결이 일자로 되어 있는 거는 유역도끼 날을 한 번에 내리셔도 되지만 이렇게 꺾여 있는 라운드 곡선이 되어 있는 나무 같은 경우는 절대 도끼날을 한 번에 내리시면 안 되는 이유가 도끼날이 만약에 이쪽에 내려오게 되면 도끼날이 똑바로 안 내려오죠. 톱으로 켜는 게 아니기 때문에 도끼날은 항상 나무 결을 따라서 내려가게 되어 있습니다. 그러면은 도끼날을 이 상태에 내리게 되면은 도끼날이 이 나무 결에 따라 옆으로 휘는 현상이 발생합니다. 옆으로 휘는 현상이. 그러면 실린더 로드도 같이 꺾이는 현상이 발생을 해요. 여러분들 많이 경험해 보셨을 거예요. 장작을 패다가 이 실린더 로드가 휘는 경우 그럴 때는 절대 도끼날을 한 번에 내리시면 안 되고요. 5cm 내렸다가 1cm 올렸다 5cm 내렸다 1cm 올렸다를 꼭 반복하세요. 어떤 분들은 그렇게 설명을 드리면은 도끼날을 내리다가 멈췄다 또 내리다 멈췄다 그건 아무 의미가 없습니다. 1cm라 또 올리라는 말씀을 드리는 거는 도끼날이 내려오면서 옆으로 측면으로 휘는 힘이 발생했을 때 여기에 옆으로 뒤틀리는 현상이 많이 발생을 하거든요. 그럴 때 도끼날을 조금이라도 올려줘야 여기에 받쳐있는 힘이 풀어집니다. 그럼으로써 실린더 로드가 힘이 제로의 상태로 다시 풀려버리는 겁니다. 그러다 보면 여기 힘이 안 받은 상태에서 다시 도끼날을 5cm 내리다 보면 다시 또 힘이 받습니다. 옆으로 측면을 휘는 힘이. 그러다 또 살짝 다시 올려주면 또 힘이 풀립니다. 그것을 반복을 하시는 거예요. 그러니까 옹이가 있는 것에 한해서고 이렇게 옹이 없는 건 상관없습니다. 그런 식으로 도끼날을 쓰게 되면은
실린더 로드 절대 아닙니다. 가이드바 같은 거 절대 달 필요도 없고요. 가이드바 달아갖고 양쪽에 통날 방식